让瑞瑞帮你。Thank you for coming. It's a beautiful event. All right. I hope to see you next time. All right. Okay. Sure. Excuse me. Next time. Yes.、Yeah.你失态了。Champagne， 再给我一杯。来，吃点甜点，心情会好一点。嗯，不吃甜点。我今天要喝酒，喝酒。行了，别喝，我送你回去吧。嗯，你也喝，再来一杯。不是，我就不喝了。喝，你陪我喝酒。别喝了，我送你回去吧。啊，喝酒。别别，好好好，酒嘛，水嘛。Cheers。来。嗯。来，服务员，再来两杯。好，先喝这个，来。嗯，你最近怎么没有告诫我，不要欺负许农啊？我才不要管你们呢，爱咋咋地。哎，不错，终于想明白了。好，恭喜，来喝个酒。哇哦！你说我惨不惨啊？你惨。对啊，我多惨啊！你想想看，我喜欢沈志泽，从大学就喜欢他，对吧？一直等他，一直等他。我想说，等到有一天他也会喜欢我。好，出现了一个宋小雨，好不容易他走了，现在又来了一个许诺，你说？我是不是很惨？你惨什么呀？你有我惨？你怎么惨了？我英雄救美，我小命都要搭上去了。哎，走了，没了。我告诉你，今天发生的事你敢说出去，我就杀你！什么情况？开启我的记忆宫殿。昨天晚上发生了什么？发生了什么？我操！有断片了。盯着我干嘛？我们在聊你做的好事啊。我没做，我什么都没有错。真的，我喝多了断片了，我什么都不记得，但是我发誓，我一定什么都没有错。你在说什么？你们在说什么？我们在说你早上帮曲弯弯的事情。你在紧张什么？哦，曲弯弯，那怎么了？你刚说你昨天喝多了酒，做了还是没做什么？跟谁啊？什么什么？你们到底说说，你们没什么正事要做？等一下，干嘛了？有事说事儿嘛。是这样的。曲弯弯现在一夜成名，雷诺又指明他做电商形象代言人，所以我们需要对他进行包装和打造，形象和礼仪方面由我来负责，剩下的就麻烦林总要抽时间帮他置办新装了。
就这事儿你觉得？对啊，我们就是需要你帮全湾去买几套服饰跟配件，最好能够年轻时尚又得体，避免今天早上事情再发生啊。OK， 包总先生，我先。你觉得是谁啊？Didn't you say what Dior is a bad company? What is happening now? 你不是说迪奥很烂吗？这为什么这样？这并不奇怪。你跟他说他昨天所看到的一切，并不能代表迪奥的真实情况。Don't need to feel strange. Everything you saw yesterday, it doesn't show the real situation of Dior. 你说什么？这难道只是走秀？这一切都源自于一个人，她的名字叫许诺。It's all about one woman. Her name is Xunuo. 她才入职了十个月，迪欧如果没有她，迪欧就是垃圾。Dior is nothing without her. Are you mean she saved Dior? Then she is a good marketing manager. 那她很厉害。是，她是很厉害。她是因为我才进入化妆品这个行业的。她的起步是在我们蓝针公司。是我手把手把他栽培出来的，这下他应该明白。She was working with him before in London, and he trained her into professional. I see. Then success of Dior is attributed to Xunuo, and success of Xunuo is contributed to you. 那许诺的成功是你的栽培 ？Yes. Then I don't understand.If she's so good, how you can let her leave your company and work for Dior? 你跟她说，现在帮助 Dior， 也就等于是在帮我自己。She's helping Dior and at the same time helping him. Are you saying what she part of your plan? 那你的意思是说，许诺是你的一步棋 ？Of course.I got it. But you're running so well now. I don't have enough evidence to convince the headquarter to let you replace Dior. 可是 Dior 发展现在这么好，他实在没有理由说服总裁更换 Dior， 让你们代替他们。你跟他说，让他不用担心，理由很快就会有的。Don't worry. If you need a reason.You're gonna have it soon. Cheers. Cheers.